전전됐어요. 아 진짜. 아 불을 켜도 안 켜져. 비 와가지고 전전됐나봐. 안 그래도 무서운데. 여러분 안녕하세요, 소희입니다. 제가 어제는 경황이 없다가 이제야 좀 정신을 차리고 촬영을 다시 하게 되었어요. 저번 영상에서 나온 호텔 영상인데요. 그때는 상황 설명하느라 제대로 된 방을 보여드리지 못했었죠. 자, 이제 보여드리겠습니다. 일단 저의 침실인데요. 일단은 침실 상태가 정말 심각합니다. 이거 보면은 이게 말이 안 돼. 이게 뭐냐고. 절대 그냥 누워있을 수 없어요. 이거 무조건 침낭 각입니다. 그래서 제 침낭을 깔았고, 캐녀는 공통적으로 항상 모기장이 설치되어 있어요. 저도 이번에 알게 된 건데 모기가 너무 많아서 숙소마다 모기장은 항상 기본으로 딸려 있습니다. 그리고 방음이 전혀 안 됩니다. 어떻게 이렇게 시끄럽냐. 진짜 방음이 1도 안 되죠? 여러분, 저 지금 숙소인데 잠을 못 자고 있어요. 왜냐하면 옆에서 열심히 운동 중이셔가지고. 진짜 오늘 다사다난하다. 여기는 거의 이집트급으로 거의 인생 최악의 숙소가 아닌가. 화장실이 변기 뚜껑이 없어요. 여기서 샤워하면 되는데 저는 여기서 도저히 못할 것 같아요. 오늘 씻지도 못할 것 같아. 미쳤네. 여기 지금 화장실 물 다 샌 거 보이세요? 와 진짜 빨리 나가야겠다. 물이 지금 여기서 새서 다 들어왔어. 어쩐지 쪼리가 축축하더라고. 여기 이제 가격은 10,000원짜리인데 10,000원짜리 값을 못하는 것 같아요. 더 싸야 돼, 이 정도면. 아무튼 남은 여행도 잘 시작해보도록 하겠습니다. 최대한 빠르고 신속하게 이곳에서 빠져나오는 게 낫겠어요. 거의 무슨 건물도 좀 그래. 제가 그래도 여행을 많이 해서 이걸 버티지. 진짜 3년 전 나였으면 그냥 집에 갔다. 땡큐. 바이바이. 어제 숙소가 너무 최악이어서 오늘은 좀 좋은 데 잡았어요. $40짜리. 와 미쳤다. 와 호텔 엘리베이터가 있다니. 와 헐. 배 아파. 미쳤어. 뭐야 이거 5성급이야? 왜 이래? 왜 이렇게 좋아? 어떡해, 눈물 날라 그래. 그리고 화장실이 미쳤습니다. 무려 변기 뚜껑 있고요. 아니 샤워실도 너무 깔끔하지 않나요? 살 것 같다. 여러분, 이게 바로 금융치료의 일환인가 봐요. 갑자기 설사가 나은 것 같아. 배가 안 아프기 시작했어. 이게 말이 되냐고. 충격이 완전히 가시진 않았지만 일단은 일시적인 해결을 했다. 사실 지금 자금 사정이 막 그렇게 넉넉하진 않아가지고 돈을 아껴야 되는 상황인데도 과감하게 숙소를 결제한 거거든요. 빨래를 원래는 대행을 맡기려고 했는데 그냥 제가 해야겠어요, 손빨래. 검은 물이 장난 아니야. 역시 나오는데 찬송가 같은 게 들려. 뭔가 거룩해지는 느낌. 진짜 힐링이다. 미쳤다. 와, 호텔에 근처에 교회가 있나봐요. 종교는 없는데 왜 이렇게 기분이 좋아지냐. 밥 먹으러 가야지. Hello, where is the CJ? CJ? Yes, CJ. This one. This one. This one. Yeah. Thank you very much. 와, 배고파. 이제 조금 정신을 차리니까 배가 고프네. Hello. Hello, how are you? Good. 여기는 부자들이 사는 것 같은데? Here? 음식이 나왔습니다. 이거 팬케이크랑 막 소세지, 감자, 오믈렛, 수박 주스, 커피까지 해서 10,000원도 안 돼요. 팬케이크도 짜라란. 와, 미국이다, 미국. 저도 몰랐는데 이렇게 야채가 들어간 오믈렛을 스페니쉬 오믈렛이라고 한대요.
여러분 제가 빨래를 했는데요. 하나가 날아가가지고 여기에 걸려있는데 저 빨래를 제가 가져갈까요 말까요? 아니 그것보다 제가 저 빨래를 개탈 수 있을까요? 어떻게 저렇게 딱 나무에 걸려버리냐? 가야지 내 성격상 이런 거 못 참지. 절대 포기 못하지. Hello? Yes. My clothes is there. How can I get these clothes? I send someone to collect, but he will say I give you something small. How much? Money? Yes. How much should I pay for him? 200. 200? Yes. 안 이게 200야. 아니 이게 200인데. 아니 잠깐만. 해주신다. 어씨 줘야겠다. 나무를 부셨네. Thank you. I get some money for you in my room. Okay? 조금이라도 돈을 받았으면은 줘야 돼요. Thank you very much. 여러분 창밖은 벌써 밤이 되었고요. 뭔가 오늘 시간이 훅훅 지나가는 느낌이죠? 제가 오늘은 촬영 거의 안 했어요. 약간 오늘은 정말 휴식하는 타임이었는데 제가 오늘 완전 무서운 썰에 대한 이야기를 들었어요. 여러분 케냐에 그 호텔 살인 사건? 호텔 테러 사건 일어난 거 혹시 알고 계시나요? 저도 대충 듣기만 했었는데 그 뭔가 자세한 내막? 이런 거는 처음 들었는데 이건 저도 알아야 될 것 같아서 내 머리에도 새길 겸 여러분들에게 좀 알려드리고 싶어가지고 그 테러 사건이 일어났던 그 상황이 어땠냐면은 그 소말리아 사람들이 이제 약간 그런 거 있잖아요. IS 같은 그런 무장단체가 호텔에서 습격을 해가지고 막 총을 쏘고 그래서 이제 정말 상당수의 사람들을 죽였던 그런 사건이었대요. 특히 이제 테러범들이 호텔을 어떻게 습격을 하냐면 그 호텔에서 일하고 있는 직원분들 있잖아요. 직원분들을 뭐 어디에다 이렇게 묶어놓든 때려서 뭐 기절을 시키든 그 직원들을 어떻게든 다 통제를 다 시켜놓고 이런 제가 살고 있는 객실 같은데 문을 두드린대요. 본인이 직원임을 가장해서. 너무 소름 돋지 않나요? 그래서 나 같은 그냥 손님이 직원입니다 문 열어주세요 해서 문 열어주면은 총을 쏴서 죽인다는 거예요. 저 같은 경우에는 누가 와서 저 직원입니다 잠깐 문 열어주세요 하면은 문을 열어줄 것 같거든요? 와 이게 내 상황이 된다면 진짜 너무 소름이 돋을 것 같은 그런 느낌이었어요. 그리고 이건 제 내피셜이긴 한데 연말을 좀 조심해야 되는 것 같아요. 연말에 아프리카 가면은 뭔가 사건이 더 많이 일어나는 느낌? 그래도 11월은 괜찮겠지? 오늘 하루는 이렇게 마무리가 될 것 같습니다. 그럼 내일 봐요. 안녕.